హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ క్రియేటివ్ సిస్టర్ని. ఈరోజు వచ్చేసి డిఫరెంట్గా అండి, ఈ సమ్మర్లో అందరూ చల్ల చల్లగా నీట్గా ఇన్స్టెంట్గా చేసుకుంటే పెరుగువడ. నేను పెరుగువడ ఎందుకు అంటారు అంటే అంటే వడలాగా చేస్తున్నారు, కానీ వడ కాదు, బ్రెడ్తో చేస్తున్నానండి. బ్రెడ్ని యూజ్ చేసి ఇన్స్టెంట్గా పెరుగువడ చేస్తున్నాను. దీన్ని దహి బల్లా అంటారు హిందీ వాళ్ళు. మనమైతే పెరుగువడ అంటారు. బ్రెడ్ తోటి పెరుగువడ, ఇన్స్టెంట్ పెరుగువడ. ఓకే, మీకు ఏ షేప్ కావాలంటే షేప్ గిన మీ దగ్గర ఉంటే షేప్ తీసుకోవచ్చు. నా దగ్గర షేప్ చేసుకోవడానికి ఏం లేదు. ఇలా ఒకటి షార్ప్గా ఉండే బౌల్ తీసుకొని ఇట్లా కట్ చేశాను రౌండ్ షేపు. ఇలా రౌండ్ షేప్ కట్ చేశాను. ఎడ్జెస్ని నేను పౌడర్ చేస్తానండి, ఇది బ్రెడ్ క్రమ్స్ చేస్తాను. అది ఎలా చేస్తాననేది తర్వాత చూపిస్తాను మీకు. అది షార్ప్గా ఉంటేనే కట్ అవుతుంది, అదే చూపిస్తున్నాను. బాయిల్ చేసుకొని స్మాష్ చేసి పెట్టుకున్న పొటాటో, ఇది ఆలు. నేను ఒక హాఫ్ ఆలు తీసుకున్నాను అంతే, రెండింటికి కలిపి. గ్రీన్ చిల్లీ పీసెస్ వేసాను. తర్వాత అల్లం తురుముకొని వేసానండి, గ్రేటెడ్ జింజర్ వేసాను. సాల్ట్ మీకు ఎంత టేస్ట్కి తగ్గట్టు, మీ క్వాంటిటీకి తగ్గట్టు వేసుకోండి. నేనైతే పావు టీ స్పూన్ వేసాను సాల్ట్ అయితే. కొంచెం అంతా బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకొని ఒక బాల్ తీసుకొని రౌండ్గా షేప్ చేసుకోవాలి. ఎందుకంటే మనం బ్రెడ్ని వచ్చేసి రౌండ్ షేప్ కట్ చేసుకున్నాం కదా, అందుకని ఆ షేప్కి తగ్గట్టు నేను రౌండ్గా చేస్తున్నాను ఈ ఆలు మిశ్రమాన్ని. యాక్చువల్గా ఇందులో గ్రేప్స్ వేస్తారు, డ్రై గ్రేప్స్. మా పాప తినదని చెప్పి నేను ఒకదానికి డ్రై గ్రేప్స్ వేయలేదు, ఇంకొక దానికి డ్రై గ్రేప్స్ వేసాను. చూపిస్తాను అది కూడా మీకు. ఇలా స్లైస్ చేసి కొంచెం జస్ట్ ఆలులో కొంచెం తేమగా ఉంటుంది కదా, కొంచెం అట్లా ఒత్తినామనుకో డివైడ్ అవ్వకుండా ఉంటుంది. నాకైతే మా పాపకి నాకి అంటే చాట్ లాగా ఉంది, సూపర్ ఉంది టేస్ట్. చాట్లు ఇష్టపడే వాళ్ళకి బాగా నచ్చుతుంది. మన ఆంధ్ర స్టైలు పెరుగువడ అనే వాళ్ళకి నచ్చదు ఇది జనరల్గా. డిఫరెంట్గా బాగుంది, ట్రై చేయొచ్చు. ఇది ఇన్స్టెంట్గా చేసుకోవచ్చు కదా. ఇప్పుడు డ్రై గ్రేప్స్ పెడుతున్నాను. బ్లాక్ గ్రేప్స్ పెట్టానండి నేను. బ్లాక్ గ్రేప్స్ పెట్టి రౌండ్ చేస్తున్నాను. వీడియోను స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. నచ్చినట్లయితే ఒక లైక్ చేయండి, ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఇది ఈ విధంగా పెట్టానండి, అంటే మొత్తం స్ప్రెడ్ చేసేసాను. కొంచెం ప్రెస్ చేస్తున్నాను. రెండు రెడీ చేసి పెట్టేశాను, ఒకటి విత్ గ్రేప్స్, ఒకటి వితౌట్ గ్రేప్స్ తోటి, డ్రై గ్రేప్స్ తోటి. ఒక బౌల్ తీసుకున్నాను. ఏదైనా ఒక ట్రే కానీ ఒక గిన్నె కానీ మీ దగ్గర ఏది ఉంటే అది అవైలబుల్ ఉంటే తీసుకొని ఇట్లా సెట్ చేసి పెట్టుకున్నాను. తర్వాత ఇది కర్డ్ అండి, కర్డ్ని జస్ట్ విస్క్ చేశాను నేను. మీరు స్పూన్తో అయినా ఇలా కలపెట్టేసేసి సరిపోతుంది. పలుకులు ఉంటే బాగుంటుంది కదా, అందుకని అలా చేసి విస్క్ చేసి పెట్టాను. తర్వాత ఇందులో కొంచెం షుగర్ వేసానండి, 1 టీ స్పూన్ వేసానండి షుగరు. మరీ ఫుల్ స్వీట్ కాకుండా లైట్ స్వీట్ తోటి 1 స్పూన్ వేసాను. అదంతా ఈవెన్లీ స్ప్రెడ్ చేస్తున్నాను. ఇది హెల్త్కి కూడా చాలా మంచిదండి. నేను హోల్ వీట్ బ్రెడ్ వాడాను, నా మామూలు మైదా బ్రెడ్ కూడా కాదు. ట్రై చేయండి, ఎలా ఉందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. ప్లీజ్ అండి, మా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. జీలకర్ర పొడి వేసానండి, కొంచెం స్ప్రింకిల్ చేసుకున్న తర్వాత గ్రీన్ చట్నీ అండి. గ్రీన్ చట్నీ ఆల్రెడీ అప్లోడ్ చేసేసాను, 2 టైప్స్ ఆఫ్ గ్రీన్ చట్నీస్. గ్రీన్ చట్నీని కూడా మీకు ఎంత కావాలి అంటే అంత క్వాంటిటీ వేసుకోండి. నేను కొంచెం ఎక్కువ వేస్తున్నాను గ్రీన్ చట్నీ, కానీ ఇప్పుడు స్వీట్ చట్నీ వేస్తున్నాను. స్వీట్ అంటే డేట్స్ అండ్ టామరిన్తో చేసిన స్వీట్ చట్నీ అండి. తర్వాత సాల్ట్ కొంచెం స్ప్రింకిల్ చేస్తున్నాను, సాల్ట్. కారం కూడా అంతే స్ప్రింకిల్ చేస్తున్నాను, మీ స్పైసీనెస్ తగ్గట్టు వేసుకోండి. నేను కొంచెం స్వీట్ చట్నీ కూడా ఎక్కువ వేసానండి, మా పాపకి ఇష్టమని. కొంచెం చాట్ మసాలా అది కూడా కొంచెం లైట్గా స్ప్రింకిల్ చేసుకున్నాను. ఒక చిటికెడు స్ప్రింకిల్ చేసుకుంటే సరిపోతుందండి, కొరియాండర్ లీవ్స్. దీనిపైన మీకు పొమాగ్రనేట్ గిన అవైలబుల్ ఉంటే గిన పొమాగ్రనేట్ వేసుకోవచ్చు. నాకైతే ఇప్పుడు ప్రజెంట్ ఇక్కడ అమెరికాలో నాకు పొమాగ్రనేట్ అవైలబిలిటీ లేదు, అందుకే నేను పొమాగ్రనేట్ వేయలేదు. చూడండి, ఇలా మధ్యలో ఆలు ఉండి మంచిగా సాఫ్ట్గా వచ్చింది. టేస్ట్ అయితే సూపర్ ఉంది. ఇప్పుడైతే నేను టేస్ట్ చూశాను, తర్వాత నాకు కూతురు వచ్చి టేస్ట్ చూపిస్తుంది, మీకు ఎలా ఉందో చెప్తుంది. భలే కలర్ఫుల్గా ఉంది, భలే ఉందండి, ఇన్స్టెంట్గా చాట్ లాగా సూపర్ టేస్టీగా ఉంది. దీనిపైన నేను ఇప్పుడు కొంచెం బూందీ వేస్తున్నాను. మీ దగ్గర సేవ్ ఉన్నా వేసుకోవచ్చు, ఈ పొమాగ్రనేట్ ఉంటే వేసుకోవచ్చు. నేను బూందీ అవైలబుల్ ఉందని బూందీ వేశాను. బూందీతో కూడా చాలా బాగుందండి, కొంచెం క్రంచీగా బాగుంది, స్వీట్గా. ఇప్పుడు మా పాప మీకు చూపిస్తుంది చూడండి, బాగుంది. మీరు ట్రై చేయండి, నచ్చినట్లయితే కామెంట్ చేయండి. చూడండి, నెక్స్ట్ మంచి వీడియోతో మీ ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్.